번씩 내가 끓였다가 뭐 이렇게 썰면 길어지잖아. 어때? 상추가 맛있어. 아니 배추 너무 맛있어. 그거 살아있는 거여서 먹어도 돼. 자, 짜놨습니다. 네. 엄마, 술을 좀 먹는데 먹어봐. 어차피 이건 소스 맛으로 먹는 거니까. 간장 좀 넣고 뺐어. 난 이거 먹잖아. 그러니까 네가 그렇게 많이 사오래? 아니 내일 라면에 좀 너무 먹으면 되지. 내일 또 샤브샤브 또 먹어도 돼. 또 나왔어? 이게? 아니 육수가 있잖아. 육수하고 이게 있는데 언제든 먹어도 돼. 아빠가 원했어. 언능화야 건배하게. 그치. 이렇게 먹었어. 확실히 제처럼. 비싸도 좋은 거 먹으면 되잖아. 아 좋다. 그 맛에 먹는 거야. 미나리 먹어. 미나리 맛있지? 아이고 코야. 안 오? 우리 와서 그러지? 응. 여기 저기 있잖아. 중에 잘라주겠어. 대가리 대가리 지금 3개 있어. 이렇게. 나중에 터뜨리면 돼. 알았어 그냥 냅뒀어. 여기서 아저씨한테 아저씨 알 있어 했더니 내가 이 속을 들어가 보지 않아서 모르겠대. 그거 없는 거야. 그럼 없는 거야. 와 내가 숙성에 대해서 찍어봐. 맛있는데? 오빠 찍어. 너무 이쁘다. 내 맘속에 남겨진 너의 모든 것들을 어디선가 너도 나를 그리며 울고 있을 거야 지금 내 모습처럼 나 사진 보내줘 애들한테 보는 게. 떠나버린 너의 작은 모습이 아직도 내 이렇게 하니까 오빠보다 내가 잘 자르지. 오빠 어제 이상하게 잘라가지고 짧게 됐잖아. 충분히 먹겠다. 많아도 오빠 숟갓도 먹어. 숟갓도 힐링이 되겠네. 뭔데 맛있지? 이렇게 맛있는 게 여기 나중에 라면 넣어서 먹을 거잖아. 어때 싫어? 아니 많이 모자르면 뭐가? 근데 모자랄 것 같진 않아. 모자랄 것 같지? 양이 많지. 그 땅이 양이 없어. 그치? 작품이 올라가. 하나 이 정도 일이 우리 옆에니까 이제 딱 우리 딸이 하나하고 작았어. 너무 편이 안 나. 응. 오빠가 오면 먹는 거니까. 원래 조금 샤브샤브 먹어버렸어 이제. 너를 사랑하고 있을 거야 영원히
춥지 않겠냐? 너무 야간 것 같아. 오빠 오돌이 있는 건 내가 먹을 테니까. 이거 먹어. 얄얄하게 열었어요? 감춰둔 기억이 내 맘을 적시고 받아볼래요? 잊은 줄 알아 오히려 천년이 또다시 떠올라 뭘 안 해도 정말. 내 사랑아 사랑아 그리운 나의 사랑아 꼭 너와 불러보지만 듣지도 못하는 사랑 이거 사랑아 사랑아 보고픈 나의 사랑아 그대 이름만 외워도 매일 듯아픈 사랑아 창가에 어둠이 오면 둥둥이. 추억이 내 맘을 고추 좀 잘라줄까? 내 사랑아 사랑아 그리운 나의 사랑아 꼭 너와 불러보지만 듣지도 못하는 사랑 7시에. 와, 우리 없어. 아, 역시 한국이야. 그치? 그대 이름만 외워도 매일 듯아픈 사랑아 사랑아 우리 함께 웃음 지었던 순간 우리 함께 눈물을 흘렸던 순간 이제 그만 혼내지 마 조금이 낫지 않았냐? 있어요. 고마운 우리 샤브샤브 가자. 샤브샤브 사먹는다고요? 내 전부 다 지해도 가슴에 남는 무조건 네가 아니라 아니, 그러려고. 내가 그래서 이렇게 딱 자르는 거지. 하나 올리고 하나 더 끝났다? 그래서 아들이, 미안해. 두개 몰렸으면 부족한데. 다 먹어. 다 먹어. 좀. 이게 빨리 꺼줘.